안녕하세요 여러분. 오늘은 원래 그림 그리기 컨텐츠를 하려고 했는데 할머니가 자꾸 기도를 하자 그래가지고 제가 기도하면서 재채기를 해볼 거예요. 할머니의 반응을 한번 봐볼게요. 묵주기도 하는 거 찍자. 네, 묵주기도 할 거라도 할게. 지금 촬영하려고 머리 빗는 거야? 그래야 있다고 술도 하나 끓여 있지? 술 끓여 네 걸로 닦았어. 알았어. 내 걸로 왜 자꾸 닦아 칫솔을. 칫솔 저거 할머니 거 너무 부드러워서 안 닦았어. 알았어. 오늘 뭐 할 거예요? 영상 신비? 아 이거 나 여기 앉아야지. 나는 뭐 서서 하냐? 여기 보고 싶어. 알았어. 야, 너는 이 묵주기도 해봐. 묵주기도 한 번도 안 해봤지. 아기도 올라올 거야? 아우. 할머니 나 등 좀 잡아줘. 너 무거워. 뭘 잡아? 나 잡아줘 등. 어떻게 잡아 등을? 하나 둘 셋. 됐어. 고마워. 성부와 성자와 성령의 이름으로 아멘. 천지 창조주를 저는 믿나이다. 그 외아들 우리 주 예수 그리스도님 복된 기회와 모든 통곡을 믿으며 죄 용서와 육신의 부활을 믿으며 영원한 삶을 믿나이다. 자들을 저희가 용서하오니 저희 죄를 용서하사 저희를 유혹에 빠지지 않게 하시고 악에서 구하소서. 천주의 성모 마리아님 이제 완전히 죽을 텐데. 그래서 기빈다시며 아버지 나라가 오시며 아버지의 뜻이 하늘에서 같이 저도 이루어지소서. 오늘 저희에게 일용할 양식을 주시고 저희에게 잘못한 은총이 가득하신 마리아님 기뻐하소서. 주님께서 주시는 대중아들 천주의 성모 마리아님 이제 와서 죽을 때 저희를 치료 나오지? 영광의 성과 성자와 성령께 종과 주제 왕성 영원히 아멘. 예수님 제가 시간 중에 복되시면 태중의 아들이 된다고 그럴라서 예수를 대들거렸어. 가파람시 와서 그랬지. 복되시면 태중의 아들 예수님 또한 복되시나이다. 천주의 성모 마리아님 이제 와서 다시 해야겠네. 왜? 영광의 성과 성자와 성령께 성과 지주왕생 영원히 아멘. 영광 이렇게 드리고야지. 오늘 저에게 서로를 물 좀 먹을까? 주님께서 함께 계시여 주시옵소서. 저에게 잘못한 일을 주님께서 고마워. 전체가 생활하기 위해서 주님께서 함께 계시고 주시고 태중의 아들을 주님께서 천지의 성모의 생활하기 위해서 인종에 가득하신 마리아님 기뻐하사 주님께서 아들을 주님께서 천지의 성모 마리아님 그래서 마리아에게 천상 모의관을 뭐라고요? 오다 마리아에게 뭐라고요? 천상 모의관을 씌우시옵소서. 천상 모의관이 뭐죠? 관 왜 씌우시는 거죠? 하늘에 올라가 천상 모의관을 씌우시 하늘에 앉아 계셔 지금 여왕으로. 여왕으로? 할머니가 여왕 아니었어요? 성부님 이제 하늘에 올라가서 여왕이야. 저한테 여왕은 당신 하나뿐인데. 영광의 신비 5단. 아버지의 나라가 오시며 아버지의 뜻이 하늘에서 같이 땅에서도 이루어져서 오늘 저희에게 일용할 양식을 주시고 저희에게 잘못한 일을 저희가 용서하오니 저희 죄를 용서하시고 저희를 유혹에 빠지지 않게 하시고 악에서 벗어나 아멘. 주님 가득하신 마리아님 기뻐하소서. 주님께서 함께 계신 여인 중에 복되시며 태중의 아들 예수님 또한 복되시나이다. 천주의 성모 마리아님 이제와 저희 죽을 때 저희 죄를 용서하시고 저희를 유지용 벗어나 아멘. 천의 되게 뭐야? 그래서 구하소서. 아멘. 성자와 성령의 이름으로 아멘. 할머니 나랑 기도하니까 좋아? 그럼 행복했어? 기도에 부익도 기도 받도 못할 거면 왜? 사치기를